สวัสดีครับ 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 วันนี้เราจะมาปล่อยปลา ปล่อยปลา มาดูปลา ปลาบึก กับปลาแรด กับปลาคาร์ฟ นี่หอดปลาคาร์ฟ ปลาคาร์ฟมาปล่อย เอาหอดปลาคาร์ฟมาปล่อยอะพี่น้องเอ้ย ที่นี่ ปล่อย ปล่อยใช่ละ หม่องปล่อยอะ ปล่อยสักนี่แหละ หาหม่องปล่อย ตำแหน่งปล่อย นี่มาปล่อยอยู่นี่ ปล่อยไปตะเบิง พี่น้องเอ้ย มา ค่ำๆ พี่น้อง นี่ปลาแรดเด้อนี่ มาปล่อย ปล่อยแล้ว มาเบิ่งกันว่า อีกเดือน 2 เดือนมันสิโตใหญ่ขึ้นปานใด นี่ปลาแรด ที่นี่ลองปล่อยปลาคาร์ฟเบิ่งเด้อพี่น้องนี่ ปล่อยไว้ทันหลายดอก เบิ่งว่ามันสิเป็นจั่งใด มันสิโตใหญ่บ่ ปล่อยไว้ซื่อๆ ไว้แต่เบิ่งอยู่ในสา เอามาปล่อยเป็น 100 200 โตละ แต่ว่ามันหาบ่ทันได้ มา ปล่อยเลย ไปแล้ว ไปแล้ว ปุ่น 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 ไป เดี๋ยวค่อยมาเบิ่งเนาะว่ามันตัวใหญ่ปานใดต่อไป ปลาบึก ปล่อยปลาบึกเนาะ เอาอีกจัก 4-5 เดือนเนาะ ค่อยมาเบิ่งใหม่ว่ามันสิรอดบ่ มันมีใหญ่บ่